วีรัตน์ สวัสดีครับพี่น้องครับ มาฮอดหลังเวทีแล้ว สวัสดีครับ ท่านผู้ช่วย ท่านผู้ใหญ่บ้านบ่ อยากมาเห็นยูกิก่อนก็เลยเข้ามา เออ ยูกิกำลังมา อุ๋งอิ๋งกำลังซ้อมเพลงอยู่ข้างบน ไปมาเจอดิ ได้ครับ ตอนนี้สดๆ เราอยู่ที่ เนิน สูงเนิน บ้านชัยมงคล บ้านชัยมงคล ตลาดโกโก้ เป็นจะมีคนบ่ล่ะเนี่ย มีคนกำลังไหลเข้ามา อ๋อ นี่ลูกสวัสดีครับ ป้าด มาไล่ผู้ใดวะ มาไล่ผู้ใดลูก คือมันเถอะ กำลังสิเปลี่ยนชื่อของมานะครับ ฮะ กำลังสิเปลี่ยนชื่อของมานะ โอ้ สุดยอดลูก สุดยอด เอาดีใจ ปังๆ ลูก ปังๆ ป้าด มื้อนี้ทีมงานมาหลายครับ ไทยครัว ไทยครัว พ่อสวัสดีครับ สวัสดีครับ ทีมงานและเช่าคณะ แจกบึ้มๆ มาที่นี่แล้ว เอาเสียงผู้ใดร้องเพลงกัน ฮะ เอาเสียงผู้ใดขึ้น เสียงดีแท้ใช่ไหม คือวอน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 แท้ มาออดิชั่นไหมบ่หรือยังไง เสียงดีแท้ รัตนพร สวัสดีครับ อ้าว ผมอิม เพลงใหม่ เพลงเก่า เก่าใหม่ วันที่ 24 นะครับ พี่น้องทางโคราช ซื้อบัตรเข้ามา บัตรออนไลน์ คนเริ่มหลายแล้วครับ แม่มา 6 โมง 320 บาท 320 บาทเอง แล้วก็ที่ภาคอีหลาร้องหมอลำ หมอลำซิ่ง หมอลำ ที่ภาคอีหลา อีหลาหมอลำที่พ่อ แต่ละ คนมุ่งเต็มเลยครับ ลำพื้น โอ้ ลำแป้นแห่นนี่ติ โอ้ย นึกว่าผู้ใดบัดเทเป็นเสียงลูกสาวพี่น้องเอ้ย บัดนี้เป็นเสียงผู้หญิง ระดับพรีเมียม เกรดเอ นี่เรามีไลฟ์สดนะครับ รับชมพร้อมกันทั่วโลก ที่สาวน้อยเพชรบ้านแพงแฟนเพจ พี่น้องซื้อบัตรซื้อตั๋วเข้าไป โรงเก่า แบบเก่า ทางของไปหาแอปด้วยนะ อีหล่าเพิ่นไปไล่อยู่นครศรีธรรมราชนะพี่น้อง รับชมย้อนหลังได้นะครับ วันนี้ศิลปินรับเชิญน้องยูกิ เพ็ญผกาครับ ก้มกราบแฟนๆ ทุกคน จากใจหมอลำคนจน บางทีชื่อรัตนาพร กลับมาระทายแฟนใจได้ละนอน ฝากเสียงเพลงลำมาอ้อน วอนแฟนให้ความเมตตา แฟนๆ ว่าช่วยเชียร์ให้ดัง ให้สมดังใจมุ่งหวัง อยู่บนเส้นทางและเสียงเรียกลาย ด้วยใจใฝ่ฝัน อยากเป็นหมอลำสมความตั้งใจ ลูกดังนักรินทร์ผู้เขียนกลอนให้ ดึงจังดึงใจ ยังไงบูชา รัตนาพร วอนแฟนช่วยเชียร์เหมือนเดิม ช่วยส่งช่วยเสริมเติมแรงใจ มาลัยไออุ่น จากบ้านหนองคู ด้วยใจล้วนสู้ มีเพียงเป็นบุญ ผู้ที่บ่ลืม ผู้มีพระคุณ ผู้คอยค้ำจุนให้ไปถึงฝัน ขอเพียงแต่ท่านอย่าด่วนเลิมลา แค่หวังและยังเมตตา สิหันอาสา ต้องได้บ่ท้อ สิเป็นจังใด สิบ่หลังไหล เพียงแค่อยากรอ รัตนาพร คงได้ไปต่อ ยังฝันที่รอ ขอเป็นใจ เอาไปกระดูกพ่อให้เลิกคอยที จากใจของเด็กสาวบ้านกว่า ขอบคุณพี่น้องทางโคราช ใจสู่เจ้า มอบความรู้สึกดีๆ ในบรรดาแฟนๆ ท่านผู้ชม วอนแฟนช่วยเชียร์เหมือนเดิม ช่วยส่งช่วยเสริมเติมแรงใจ มาลัยไออุ่น เพลงเก่า เก่าใหม่ วันที่ 24 นะครับพี่น้องทางโคราชเด้อ ซื้อบัตรเข้ามาทางบัตรออนไลน์ วันที่ 24 ถึง 29 บัตรแค่ 320 บาท 320 บาทเอง แล้วก็สิพาอีหล่าร้องหมอลำ หมอลำซิ่ง หมอลำ อีพาอีหล่าผู้หญิงร้องหมอลำ อีพ่อ แต่ลำพื้น แต่ลำพื้นอยู่ ลำพื้น โอ้ ลำแปลงเฮียนนี่ติ โอ้ย ลำถุงเฮียน เออ แกก็พูดไปเรื่อยนะ อ่ะ รัตนพร วงแฟน มื้อนี้บัตร 195 บาทจ้า ยอมรับก่อนเลย ที่ปล่อยกูเลย อาจจะไปอยู่ข้างนอกก็รีบซื้อบัตรจองตั๋วเดินได้เข้ามากันเด้อ ตอนนี้มันมีที่ปูตากแล้ว ยังมาได้หรอ จากหัวใจรัตนาพร หัวลำลองมาวอนน้อง ฝากลูกหลานในเด้อพ่อ ฝากลูกหลานในเด้อแม่ หลานมาลำเรื่องนี้ เป็นดีหายให้ซอยที และอย่าให้หนูนาตั้งที ให้เชียร์ซอยดอกคือเขา หวังเป็นดาวให้ใจแม่ หวังให้โชคคำ วันนี้มีคนทวดมาดู และได้หัวใจยังตอกย้ำ เป็นหมอลำใจมาก และแม้สิมีอุปสรรค บ่เพียงแต่ตัวลา อย่าได้พร รัตนาพร โอ้ย สิพาเจ้า เอาพี่น้องครับ เอาผลงานเพลงนี้นะครับ ผลงานการเพลงแรกแล้ว โอ้ย โอ้ย เอาจังหวะ จังหวะแขน จังหวะแขน านไปเป็นที่เรียบร้อย อันนี้ยกแรก อย่าลืมพี่น้องครับ ซื้อบัตรเข้ามาเด้อนะครับ วันที่ 24